디자이너가 싸우다 지쳐 만든 선풍기. 뭐야 이게? 선풍기는 세 가지 타입이 있는데 스탠드형 날개 없는 선풍기, 타워형 세 가지 타입 중 스탠드형이 바람세기, 소음 세척 등 스펙으로 보면 가장 우수함. 유일한 단점은 방향이 한 곳이라 맨날 대쟁탈전이 일어난다는 거임. 그래서 어느 디자이너가 빡쳐서 3구 선풍기를 만듦. 디자이너 메시지: 일상에서 여러 대의 선풍기를 동시에 사용하는 불편함을 파악하여 많은 실험과 테스트로 만듦. 디자이너도 어지간히 싸웠나 보네. 에어컨 바람을 온 집안에 뿌리기도 편리함. 이렇게 보면 아이디어는 불편함에서 나온다는 말이 맞는 말이네.